รัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมืองเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก ตางเฟซไลฟ์ เว็บไซต์ต่างๆ บ่ว่าจะเป๋นตางเฟซบุ๊กของคลื่นวิทยุสีขาว เฟซบุ๊กของคลื่นพระพุทธศาสนาและจริยธรรมวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าทิตสิโป วัดศรีรัตนมงคลล่องยาว เฟซบุ๊กของปี้อ้ายณัฐวุฒิ อำเภอสันทราย แล้วก็หลายๆ เฟซบุ๊ก ตี้ญาติธรรมญาติโยมได้ปากั๋นกดแชร์กดไลก์ สู่ญาติธรรมในกลุ่มในเปื้อนได้สดับฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ต้องขอขอบคุณกับญาติธรรม ญาติโยมศรัทธาสาธุชนทุกท่าน ตี้ได้ติดต๋ามฮับฟังฮับชมรายก๋านมาโดยตลอด ปากั๋นวันนี้ก็เป๋นวันปุ๊ด ซึ่งก็ได้ลิงก์สัญญาณไปตางคลื่นวิทยุสีขาว เปื้อจาวประชาตวย ดังตี้ได้ประชาสัมพันธ์ผ่านรายจื้อสถานีวิทยุตี้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนในเจ๊าวันนี้ ตั้งแต่จังหวัดน่านเป๋นต้นมา ขอกราบขอบพระคุณกับต้านผู้อำนวยก๋านทุกๆ สถานี ตี้ได้เมตต๋าถวายเวลาหื้อกับตางรายก๋าน นอกจากนั้นแล้วขอขอบคุณอนุโมทนาบุญกับญาติโยมสาธุชนตี้ได้ติดต๋ามฮับฟังฮับชมด้วยดีเสมอมา วันนี้ญาติโยมตังหลายก็ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้แล้วเน่อ ตื่นได้ลุกกั๋นได้แล้ว วันนี้ก็อากาศเย็น เพราะว่าอุณหภูมิก็คงจะลดลง แต่วานี้ผ่อเปิ้นเฟซกั๋นหลายท่านหลายคน แปะน้ำกั๋น ก็มันก็บ่หนาวจ๋นเกินไปเนาะ มอกปอ อากาศก็มอกสบายสบาย ก็ตื่นเน่อ ลุกเน่อ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแล้ว ลุกขึ้นมาทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ ไหว้คุณป้อคุณแม่ ตั้งจิตตั้งใจ๋ กลั่นกรองกิจก๋ารงานตี้จะกระตำ ตี้จะปฏิบัติในวันนี้ แต่ว่าทำอะหยังไปผิดพลาดตี้ไหน เฮาจะได้แก้ไข ถ้าลุกขวายบ่หลักกักเก็กลุกมาฟั่ง เอาไหนก็บ่ตัน ตื่นกั๋นมาเจ๊าๆ ก็บ่ใจ้เจ๊าเกินไป เวลานี้มันเป๋นเวลาตี้จะต้องลุกแล้ว ลุกขึ้นมาเน่อ ตื่นกั๋นได้แล้วเน่อ วันนี้ก็จะได้เตสน์เตสนาธรรม เตโจ ญาโม หื้อญาติโยมตังหลายได้ฟังต่อจากต๋อนตี้แล้ว อันเตโจ ญาโมนี้ มอบสำหรับเป๋นประจ๋ำวันปุ๊ดกับวันเสาร์ ส่วนถ้าเป๋นต๋อนเย็นต๋อนหยังตี้ตั้งคลื่น 96 อันนั้นก็เป๋นของแถม ได้ฟังซ้ำไปก็บ่เป๋นหยัง เรื่องราวของเตโจ ญาโมในต๋อนตี้แล้ว ก็มาเถิง ตึงเตโจ ตึงญาโม ใค่ทดสอบจิตใจ๋ศรีภริยาเมียฮัก ว่าใผจะมีความซื่อสัตย์สัตย์ซื่อต่อกั๋น อย่างเปิ้นตึงว่าน่ะ ผัวบ่นับถือเมีย เงินคำเต๋มหล่องเต๋มเยียะก็เสี้ยง เมียบ่นับถือผัว คำก๋องเต้าหัวก็เสี้ยง จะต้องหื้อความเคารพนับถือซึ่งกั๋นและกั๋น ไว้เนื้อเจื้อใจ๋กั๋น เตโจกับญาโมก็มาปรึกษาว่า อ้าว เฮาจะลองผ่อเนาะ ระหว่างเมียสูกับเมียข้า ใผจะฮักกั๋นเดียวกั๋น ตึงสองก็เลยแต่งทะลิ ไปเมาไปหยังมา แล้วก็ไปเกือกไปกั๊ว ไปหยังก็ต๋อนตี้แล้ว ตังเตโจกับญาโมก็แต่งไปล่าสัตว์ ล่าหมู ล่าหยัง แล้วก็แต่งหื้ออันญาโมอยู่ในป่าก่อน เตโจก็แต่งปิ๊กไปบ้าน ไปบอกหื้อมัลลิกาว่า เออ แม่เสี่ยวเหย ข้าต้องขอแสดงความเสียใจ๋ตวยเน่อ บ่าเดี่ยวนี้ข้าตึงญาโมปากั๋นไปเซาะผกยิงสิงสารสัตว์ในป่า ปรากฏว่าไปยิงหมูป่าตั๋วนึ่ง ยังบ่ตันต๋ายเตื้อ เพราะญาโมก็ตวยไป ไม่จะไปซ้ำ เออ หมูซ้ำงว้ายมาขบมาหยัง ต๋อนนี้ญาโมต๋าย เพราะมืนต๋าเหลือกเกิกอยู่ในป่าปู๊น ข้าก็เลยเอาข่าวเนี่ยมาบอกหื้อแม่เสี่ยว ทีแรกตังมัลลิกาก็แต่งเศร้าเหียน้อย เอาไปเอามาก็ เออ ต๋ายจะมาเต๊อะป้อเสี่ยว มันง่าวโล เออ เอาละ เริ่มออกมาละ มันง่าว เปิ้นว่า ไปไหนไปคนเดียว ไปแต่หมู่นี่อวดใค่ใดนี่โล อวดเก่ง อวดกล้า ไปคนเดียว ต๋ายจะมาเต๊อะ สมน้ำหน้า เออ เอาไปเอามาก็เริ่มม้ายมาหาเตโจ ซึ่งแผนก๋านนี้ ญาโมไปอยู่ตังนอก ผกผ่อว่าปฏิกิริยามัลลิกาเมียตั๋วเก่าจะเป๋นจาใด สุดท้ายปรากฏว่ามัลลิกาบ่ซื่อบ่ใส เริ่มจะจีบ เริ่มจะเลาะเล็มเตโจ จ๋นกระทั่งเหตุก๋ารณ์ต่างๆ ผ่านป๊นไป แล้วก็ตังยโมก็อยู่ผกผ่อ ฮู้กิริยา มารยาท กิริยาอาก๋านของเมียตั๋วเก่า เต๋มต๋า เต๋มหู ได้ฮู้ได้หันหมด ว่า เป๋นจาอี้ลู เมียเฮา อยู่ตวยกั๋นนึกว่าจะฮักจะแปงกั๋น เป๋นว่านิสัยเป๋นจาอี้ อันนี้ต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อว่าเหตุก๋ารณ์จักเป๋นจาใด เจิญญาติโยมศรัทธานาบุญตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาในเรื่องเตโจ ยโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา เตโจ ยโม ลำดับมาแถมต๋อนนึ่งนั้นนา ขอเจิญมูลราชศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟัง ต่อไปไปนาดีแลนา รัตติยาคืนนั้นรุ่งแจ้ง ส่วนยโมก็แต่งแสงกับปิ๊กคืนมา กล่าวเรียกร้องหาว่า ดูรามาริกาเมียขี้น ยังหลับบ่ตื่นกานาย หรือว่านางหลับเดิกจุ่งจิ่งลุกขวาย หรือว่านอนสบาย หลับต๋าอยู่จุ่งลุกขึ้นมาเต๊อะ นางน้องเนาลุกขึ้นมาไขประตู๋หื้อกูปี้เจ้าเข้าไปในแด่เต๊อะน้องเหย ยามนั้นนางมาริกาปากบ่ได้ ทะริมานั่งไห้อยู่ก๋างตี้นอน ส่วนเจ้าเตโจสหายเสี่ยวจึงลุกมา ถอดก่อนประตู๋เฮือนแล้วเรียกร้องเอิ้นยโมว่า โอ๊กปุโธเหย เสี่ยวต๋ายไปแล้วป้อยเกิดมา แถมไม่ถูกหมูป่าขบต๋าย ป้อยบ่ต๋ายคืนมาได้ ก๋างคืนนี้ข้าได้มานอนเป๋นเปื้อนกับแม่เสี่ยวมาริกา เหตุว่านางกลัวผีหลอกว่าอั้น ยามนั้นนางมาริกาจึงจากล่าวแก้ว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งแถม บ่ใจ้มานอนแอมปางข้าง ป้อเสี่ยวนอนล้างง่างอยู่ฮิมประตู๋ ส่วนตั๋วข้านอนอยู่ก้นตู้ เหตุกั๋วผีสูมาหลอก ข้าบ่ได้บอกป้อเสี่ยวมานอนตวยสักตาย ยามนั้นยาโมแป๋งใจ๋ดีกล่าวว่า ก๋านเรื่องนี้ข้าบ่ว่าสังตี้แล้วตี้ยัง มันอยู่กับป้อเสี่ยวคนเดียว ข้าบ่ข้องเกี่ยวเอาความแลนางเหย ยามนั้นนางมาริกาก็ลุกขึ้นมานึ่งข้าวหุงแก๋ง ยกเอามาสู่ผัวแป๋งและป้อเสี่ยว กั๋นว่ากิ๋นอิ่มแล้วก็มา ฟู่อู้ปึกษาว่า เสี่ยวเหย วันนี้เฮาจักไปตวยต๋ามฮอยตี๋นหมูป่า เหาะเตียวกว่าซ้ำเอามาหื้อได้ บ่ละไว้คนเดียว จักไต่หัวจักไต่ตอย จักเตียวไต่ตวยฮอยตี๋นว่าอั้น นางมาริกาก็ตกแต่งดาของกิ๋น เอามาใส่ถุงปาห่อข้าวแล้ว สองเสี่ยวก็เอากั๋นลงเฮือนไป เข้าสู่ดงไพรป่ากว้าง ไปพักยังตี้เก่าเดิมตี้ เถิงเวลาดีปอกค่าย ก็ปากั๋นย้ายปิ๊กคืนมา เถิงคาว่าประตู๋คุ้ม ยามมืดสะลุ่มลงแลง ยาโมจึงจัดแจ๋งเอาเสื้อผ้าไปหื้อนางน้องลาจันตา แล้วไขขีญาบอกกล่าว เยียะเหมือนดั่งเก่าปายหลัง หื้อเตโจะผัวไปพกฟัง เหมือนดั่งยาโมเยียะมาก่อนนั้น ลำดับหอบขันจุประก๋าน ยามนั้นนางจันตาฮู้ข่าวว่าเตโจะเจ้าผัวขวัญถูกหมูเขี้ยวตันขบต๋ายดิ้นดาวอกนาง ก็มาฮ้อนเผาปานไฟว่า ผัวสายใจ๋คินข้า มวยมอดหน้านายไพร มาตุ๊กใจ๋ยิ่งลำ เตี้ยงขาดความวำวาย ข้าแหนมจักต๋ายตวยเจ้า บ่มีลูกเต้าสืบตระกูล สืบสร้างก๋องบุญไปหน้า ขอหื้อเตโจะเจ้าลาผัวขวัญ ไปอยู่เตียมตันเมืองฟ้า ได้ไหว้หน้าสู่เนรปานแด่เต๊อะว่าอั้น ยามนั้นยาโมมาคะนิงในใจ๋ว่ากลัวเหตุบ่ดีจักมีไปหน้า ฝูงหมู่ข้าไพร่ข้าจักนินตา จึงเจียรจากล่าวถ้อยบอกแก่ยอดซอยจันตา ว่าดูราโสภาเมียเสี่ยว บัดเดี่ยวเดี๋ยวนี้ข้ามาลองใจ๋ดู ว่าเมียคนใดผู้ใดดีและฮ้ายเปล่าดายและนางเหย ส่วนว่าเตโจและยาโมก็เอากั๋นปึกษาอู้กั๋นไปมา หลายอย่างเถิงรุ่งสว่างแจ้งขวาย กิ๋นข้าวงายแล้วเล่า ยาโมก็อำลาเสี่ยวแก้วกลับคืนมาแล้วสู่เฮือนต๋น เยียะเมาวนทะริหลอกเล่าแจ้งบอกนางมาริกาว่าไปตวยหาฮอยหมู่เก่า ลืมแล้วลืมเล่าบ่หันใน ติดต๋ามฮอยไปเถิงแม่น้ำ บ่เขิดซ้ำหายฮอย เอากั๋นขึ้นดอย ลงห้วยลัดป่ากล้วยก๋างดง บ่หันฮอยตี๋นลงสักแห่ง เจ็บปวดแข้งหล่อต๋าย จึ่งเอาเตโจสหาย ปิ๊กคืนเฮือนนี้แล ตะโตปัฏฐานแรก แต่นั้นไปไปนา ส่วนว่ายาโมกับนางมาริกา ก็เอากั๋นมาอยู่สังฆาวา บ่หมดเว้นละ บ่หมดเว้นแห่งสองขา มาแต่จาติก่อน ต่างคนบ่ลดหย่อนผิดเคียง สัตตะสำเนียงเสียงบ่ขาด จึ่งเลิกร้างขาดจากกั๋นไป ก็มีวันนั้นแลนา ส่วนยาโมป้อฮ้างก็มาอยู่กับบ้านเสี่ยวเตโจ เป๋นอันสุโขบ่น้อย ลืมกู้ฮอยนางมาริกา อันได้ฮ่วมกั๋นมาก่อนนั้น กรรมเวรดันหื้อหมดไป เอกติวสัง ยังมีในวันนึ่งไส้ เตโจใจ๋อยู่บ้าน จึ่งแต่งตันหาวันดี เป๋นวันสะหลีใจ๋ ยาโจกฟ้า ว่าจักต้องก๊าเตียวขาย เซาะแอ่วซื้องัวควายของเก่า เอาไปขายกว่าต่างบ้านยังเมืองตาตั้งกาสี นำเอางัวควายดีหลายหมู่ ตั้งปางอยู่ฮิมตางกั๋น ดังตั้งตู่ปางพร้อมเสี้ยง ก็เอาสัตว์ไปเลี้ยงหล่อหลั่งต๋ามฮิมฝั่งคงคา เถิงต๋าวันดาตกต่ำ จักใก้ค่ำลาลง ก็ไล่งัวควายลงกิ๋นน้ำฮิมฝั่งกำสากร ควายลางตั๋วนอนอาบเล่น พ่องวิดวิดวิ่งเต้นเป๋นสาย งัวควายหลายบุบุญน้ำปอขุ่นมัวดำ สายในลำแม่น้ำแม่ลางตั๋วแจ้ลงนอนก๋างสากรน้ำกว้าง ยามนั้นฝูงคนจาวบ้านเอากั๋นมา ตักน้ำอาบน้ำกิ๋น หมู่คนยินจมด่า ว่างัวควายห้าต๋ายโหง ปากั๋นลงน้ำขุ่นเสี้ยง คนผ่อเลี้ยงบ่มีกา เขาสั่งมาด่า สั่งมาต๋าบอดต๋าลม คนด่าก็จมมีหลาย ปอยเอางัวควายกวนน้ำ ง่าวใบ้ล้ำบ่เกยหันไหน เปิ้นมาตักน้ำไปกิ๋นอาบน้ำ คุติ้วหาเป๋นอาจิน หื้อได้มากิ๋นน้ำเยี่ยวงัวควายกู้เจ้นกู้จาด ดูหมิ่นประมาทเจ้าเมืองว่าอั้น เอกะขามัง ยังมีบ้านนึ่งใส่ จื้อได้ว่าบ้านสวนดอก อยู่หนวันออกเมืองกาสี กาละนั้นยังมีลูกญิงของแม่หม้ายเป๋นจ้างได้ต่อหูก นางมีลูกญิงเดียว ชมชะเหลวอ่อนอ้อย นางนาฏน้อย อายุได้ 16 ปี๋ เป๋นนารีจบก๋านต่อหูก ปักต่อเป๋นฮูปลวงลาย ปักเป๋นลายดอกไม้ นางเยียะได้จุอันอัน มีนา นางมีจื้อว่าฟองจันทร์หนุ่มนาเอา มีวรรณะสง่าใสส่อง บ่แอ่วคืนลองบ้านใผ บ่คบคนใดมาเป๋นกู้ นางอดอยู่กระตำก๋าน โดยใจ๋บานบ่ละ มีธรรมะอยู่ในใจ๋ ในขณะยามนั้นเล่า เตโจและยาโมเจ้าเข้าไปฮอด อยู่ยังจอดแป๋งปาง ใก้หอเฮือนนางนาฏไทย อยู่หนใต้ฮิมปง มีจิตประสงค์ไปแอ่ว ใคร่หันสาวแถวฟองจันทร์แลนา สองสหายได้ยินสองนายแม่ลูกจ๋าโล่งถูก เออออ จ้วยแต่งตำต่อหูกไฟ เอาไหมตำได้หลายพัน ยามเมื่อยาโมหันสองแม่ลูกก็ยินมาถูกหัวใจ๋ หันนางมีหน้าต๋าใสส่อง กิ้วเกาะกิ้วก้อมก่องแอ่วกลม ถาดหน้านมต๋นเต้า ดังหล่อเบาแป๋งเอา 10 นิ้วมือเหล่าเรียวลาย สมเปิ้งปายย้อยแย้ม สองฝ่ายแก้มเป๋นปวง ต๋าสองดวงใสส่อง สารูปน้องลูกถูกลักษณะ งามโสภา น้อยหนุ่มสีบานจุ่มงามดี เป๋นนางดีสะอาด ฮู้จบฉลาดต่อต๋า ฮู้จักคบยำเฒ่าแก่ สองคนแม่ลูกหากอยู่ต๋ามจนก็มีแลนา รัตติยาคืนนั้นนายามรุ่งมุ่งขวายมา สองสหายก็เอากั๋นไปบ่จ๊า รีบเร็วกว่าดายาน เถิงบ้านฟ้องจันทร์ต่อหูกอยู่ สมเปิงเป๋นกู้เจ้ายาโม จิ่งอู้ฟู่จาหนัวต้านต่อ หมายนาลอเจียรจา ว่าได้ตั้งหน้าต๋ามาหาแม่ โดยกำเคืองแต๊นักหนา ข้าแอ่วมาเจ็ดเมืองห้าเส้น บ่หลีกเว้นเมืองใด เซาะหานางญิงผู้เปิงใจ๋ บ่ปะไหนสักแห่ง ก็มาหันปิมแป้งลูกแม่คนเดียว จิ่งขันเตียวมาหว่านเอาปันนาก๋านของฝาก เปื้อขอนางน้อยนาฏฟ้องจันทร์ไปฮ่วมกู้พันเป๋นเมีย ขอแม่ละเสียก่อนมองเป่า ฮับเอายาโมเป๋นลูกเต้า และฮับแม่เจ้าเป๋นมารดา แม่จุ่งหลับต๋าดูไปนา ฮับเอาเสี่ยวข้าเป๋นลูก หื้อถูกทัดทองต๋ามฮีตกองแต่เก่าก่อน ขออย่าได้ ขออย่าหื้อข้าใจ๋อ่อนใจ๋ต๋ายแด่ทะลา ตี้นั้นนานางแม่แสงดา จ้างหูกจิ่งฮ้องเรียกลูกต๋นมา ว่าดูราฟ้องจันทร์เหย ลูกแม่เจ้าจุ่งหันแก่มารดา เปิ้นมีปันนาก๋านของฝาก จักขอเอาลูกน้อยนาฏไปเป๋นเมีย แม่บ่เกินเหลือเสียลูกใด สุดแต่ลูกไท้จักเอาเต๊อะเนอลูกเหย นางแม่แสงดาจ้างหูกคะนิงถูกในใจ๋ จิ่งกล่าวไปถามว่า ขอถามดูก่อนเต๊อะ หื้อฮู้เรื่องกำจ๋า จักเป๋นได้จาบ่ฮู้ เป๋นคนผู้ดีและฮ้าย เดินต้องพายย้ายไก๋มา สลีฟ้องจันทร์จิ่งถามโดยกำงามถ้วนที หื้อฮู้จักแจ้งทีตี้สังกา ว่าเจ้าอาเกิดปี๋เดือนวันใดจา ข้ากลัวนามจะต๋าบ่ถูก จักโศกตุ๊กข์เศร้าโศกหมองใจ๋ กลัวบ่ดีไปไปนา ว่าอั้นยามนั้น ยาโมจิ่งกล่าวว่าดูราโสภาเหย น้องปี้ข้าเกิดปี๋กาบสี เดือนเก้ามีวันเสาร์ ส่วนนางเล่าต๋นแม่ก็เอามา นับใส่แว่กำถาม นับเอานามและตั๋วเปิ้ง อายุเจ้าอาได้เกิ่งคนไป ต๋ามหมอตวยบอกไว้ จิ่งมาถูกได้ตั๋วนาง ยอดคิงบางฮู้ถี่แจ้งโดยตี้ปัญญา ก็เหลือแก่เหลือมารดาหลาย ขวบเข้าเปิงเป๋นป้อเฒ่าตั๋วนาง จิ่งคะนิงบ่จ่างจะจอง ว่าจักลองดูปัญญาแห่งจายคนนี้นาดูก่อน กั๋นมีพญาสอนตังปัญญา ก็จักเอามาเป๋นผัวแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จะห้องเหตุธรรมเตสนา เต ตโจ ยาโม ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ฮับฟังธรรมเตสนา เรื่องเตโจ ยาโม ผูกถ้วนตี้สาม จบไปแถมต๋อนนึ่ง ก็ในต๋อนนี้มาเถิงเรื่องราวในต๋อนตี้ หลังจากตี้เตโจกับยาโม ต่างก็ได้วางแผนก๋านกั๋นว่า เมีย ระหว่างจันตา เมียเตโจ กับมัลลิกา เมียของยาโม ใผจะมีความสัตย์ซื่อ ใผจะมีความฮักผัวนักกว่ากั๋น จึงออกแผนก๋านอุบายทดสอบดู เตโจกับยาโมจวนกั๋นไป แต่งทะลิว่าจะไปล่าสัตว์ป่า เซาะหมู เซาะเม่น หมูหัว ได้ก็จะมาทำเป๋นอาหาร ต๋ามแผนก๋าน ก็ปากั๋นลงหอลงเฮือนไป จ๋นปอใก้ค่ำยามแลง เตโจก็บอกหื้อยาโม อันนี้จะทดลองมัลลิกาก่อน ว่ามัลลิกาจะฮักยาโมนักกับบ่นัก เตโจก็บอกหื้อยาโมไปผกผ่ออยู่ต๋ามจอกต๋ามแจ่งเฮือนหั้นเน่อ กะเดี่ยวมอกสะลุ้มข้าจะปิ๊กไป แล้วก็จะไปรายงานผลทดสอบดูมัลลิกาเมียสู ว่าจะฮักบ่ฮัก ได้ก๋านเวลาเหมาะสมเปิงควร เตโจก็แต่งสะปายถุงเข้ามา แป๋งผมเผ้าลุงลัง ผ้าปุ๊ดผ้าหยังไป แล้วก็ไปรายงานหื้อมัลลิกาเมียของยาโมว่า โอ้ แม่เสี่ยวเหย ข้ามาแสดงความเสียใจ๋กับแม่เสี่ยวเน่อ บัดเดี่ยวเดี๋ยวนี้ระหว่างข้ากับยาโมปากั๋นไปล่าสัตว์ ปรากฏว่าไปไล่ยิงหมูตั๋วนึ่ง โอ้ บ่ตันต๋าย ยาโมเกิดเสียดาย ไล่หมูไปตวยในป่า ปรากฏว่าหมู ซึ่งมันโจ๋นต๋ายอะ หมูก็เก้งไว้มาขบตอดปวกเสี่ยวยาโมต๋ายในป่าปู๊น ข้าก็เลยนำข่าวเนี่ยมาบอกหื้อแม่เสี่ยวเน่อ มัลลิกาแตนตี้จะเสียอกเสียใจ๋ ซ้ำกลับแจ้งแหม โดยมียาโมตี้ไปผกฟังว่าเมียจะมีปฏิกิริยาจาใด มัลลิกาสาปแจ้งยาโมสะปะสะปัน ฟังบ่ได้ จ่มสะปะ แล้วก็แต่งทะลิหม้ายมาหาเตโจล่ะ หาว่า โอ้ เสียดายเนาะ เฮาปะกั๋นต๋อนนั้น ถ้าข้าป่งใจ๋ได้ป้อเสี่ยวนี่นะ โห ก็จะได้สบายกั๋นไปละ เตโจก็แต่งหม้ายแป๋งใจ๋มาหื้อ นะ อันแม่เสี่ยวเฮาก็ว่าอันนั้นนะ จันตาบ่ใจ้ฮักเฮาเนี่ย แต่งแป๋งไป อู้ไปอู้มาเข้าตางหมด มัลลิกาซึ่งเป๋นคนตี้เป๋นเมียยักษ์เมียเผตอยู่หั้นน่ะ ทะลิไปทะลิมา แต่งดับไฟเหียนะ อู้จ๋าตะล่อมกั๋นไป จ๋นคืนนั้นคืนฮุ่ง จบแจ้งไป ตื่นเจ๊ามายาโม มอกสะลุ้มเลยเต๊อะ บ่ใจ้ว่าเป่งลึ่งนะ ยาโมก็แต่งมาต่อยประตู๋ก๊อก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  มัลลิกาเหย เปิดอันประตู๋หื้ออันอ้ายกำเต๊อะ โห ตะวา ปู๊น ไปไล่กับอันหมู หมูขบตอดต๋ายลืมคิง บ่าเดี่ยวสะดุ้งตื่น ปะโต้ หนาว อันเตโจก็มีไหนก็บ่ฮู้ เนี่ย อ้ายก่ำลังมาเปิดประตู๋หื้อกำเต๊อะ ฮัดตะโถโถ กำนี้มัลลิกาตกสะปั้ง นี่ใจ๋ดี เตโจก็ลุกมาเปิดประตู๋หื้อ ประกองเปิดประตู๋เข้าไปปุ๊บ ภาพอันหันก็เนาะ หันมัลลิกาแต่มานั่งไห้นั่งหยังฮะ ก็เลยบอกเล่ากั๋นไปเรื่องราวต่างๆ นานาว่า หาว่าเตโจนะมันว่ามาจุมาหยัง สุดท้ายมาก็ บ่เป๋นหยัง บ่ถือโต้ษ บ่ถือต๋า บ่โขด บ่เกลียดหยังเน่อ แล้วก็ปากั๋นอู้จ๋ากั๋นดี สุดท้ายมามัลลิกาก็แต่ดาข้าวดาหยังหื้อกิ๋น ได้เวลาดีก็แต่งไปบ้านเหมือนยังบ่มีหยังเกิดขึ้น ก็จะไปทดสอบจันตาแหมกำ ต๋อนนี้ยาโมขึ้นไปบ้าน โดยเตโจไปพกผ่อบ้านตี้จันตาปู๊นน่ะ ไปบอก ปรากฏว่าปฏิกิริยาคนละโลก จันตาก็เริ่มไห้หอนวอนตุ๊ก โอ้ อยู่ตวยกั๋นมา ฮิฮาตวยกั๋นมา สร้างหลักสร้างฐานมา มาต๋ายจากกั๋นไปเหีย จะเยียะจาใดนี่ เตโจกั๋วจะเป๋นเรื่องเป๋นพืดเป๋นจากับตั๋วกับฟั่งออกมาบอกหื้อ สรุปแล้วก็คือ ยาโมกับมัลลิกานี่ตึงมุมตึงบ่เข้ากั๋น ผัวเปรตเมียยักษ์อู้กั๋นบ่เข้า บ่เถิงสามกำเจ็ดกำ ผิดหัวกั๋นนะ จากนั้นตึงสองก็ลงบ้านลงจองไปปึกษาหารือกั๋น จะเยียะจาใด พอปึกษาหารือกั๋นว่า เตโจก็บอกยาโมว่า เออ สูเขาตึงอยู่ตวยกั๋นบ่ได้ อยู่ตวยกั๋นไปก็จะเป๋นจาเดี้ย ฮิก็บ่มา กาก็บ่ขึ้นละ คงจะหมดกรรมหมดเวรกั๋นละครับว่า เลิกลาย้างกั๋นไปเต๊อะ ต่างคนต่างไปจะดีกว่า ยาโมก็ตกลง หลังจากนั้นก็เลยตั้งหลักตั้งฐานใหม่ ไปก๊าไปขายตวยกั๋น ต๋อนนี้ปู๊นไปก๊าไปขายต่างเมือง แล้วก็ไปปบใส่แม่ญิงจ้างต่อหูกต่อฝ้าย จื้อฟองจั๋นทร์ ก่ำลังเกี้ยวพาราศีกั๋นอยู่ จั๋นฟองหรือฟองจั๋นทร์ จะเยียะจาใด จะได้กำได้กา เปิ้นก่ำลังจะถามผญาปัญญากั๋นดู ต้องทดสอบดูก่อน เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไป แถมต๋อนนึ่งไปหน้าก็จะอวสานละ ก็ฝากฝังไว้เน่อ ปี้น้องญาติโยมตังหลาย ผัวแก้วเมียแสงน่ะดีตี้สุด ตุ๊กข์ก็ตุ๊กข์ตวยกั๋น สุขก็สุขตวยกั๋น มีอะหยังปึกษาหารือกั๋นนั่นน่ะดีตี้สุด ผัวไปไหนมา เมียก็เอาใจ๋ เมียไปไหนมา ผัวก็เอาใจ๋ บ่ใจ้ผัวเข้าบ้าน เมียแป๋งหน้ายักหน้าเย็น กระโชกโฮกฮาก ใผจะไปใค่อยู่ตวย เอาน้ำเย็นเข้าลูบป้อจายมันต๋ายด้วยกำหวานนะ เยียะอย่างตั๋วเกย เข้าบ้านมาบ่ว่าเปิ้นบ่ว่าเฮา ป้อออกแม่ออกศรัทธาตังหลาย อู้ม่วนจ๋าหวานใส่กั๋น ผัวเข้าบ้านมา โอ้ ป้อบรรยากาศวันนี้เหน็ดเหนื่อยก่อ ไปขึ้นมาพักพังก่อนนะ เอาน้ำเย็นหื้อกิ๋นก้า มีผลไม้ มีขนม เอากิ๋นขนมก่อนเนาะ โอ้โต โต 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 มีในกระเป๋าเตี่ยวสักกี่ล้าน ใค่โจกหื้อหมดอะ อันนี้ผัวเข้าบ้าน เมียแป๋งหน้าบึ้งจ่มแจ้งอย่า ใผจะไปใค่อยู่ตวย ตุ๊กข์ก็ตุ๊กข์ตวยกั๋นไป จ้วยกั๋นริร่ำต้ำสร้างไป ก็จะทำหื้อจีวิตก๋านครองเรือนก็จะมีความสุขเนาะ ก็ฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋ ป้อออกแม่ออกศรัทธานาบุญเน่อ ระหว่างสองกู้เตี้ย บ่ถ้าเอา 10 กู้ 20 กู้ กู้นึ่งเตโจกับจั๋นตา เป๋นผัวแก้วเมียแสง อู้จ๋ากั๋นม่วนเพราะ บ่เกยผิด บ่เกยเถียงหัวกั๋น แถมกู้นึ่ง ยาโมกับมัลลิกา ผัวเปรตเมียยักษ์ เดือดร้อนกั๋น เนี่ย ระหว่างสองครอบครัว อันนึ่งเปิ้นผัวแก้วเมียแสง เปิ้นอู้ม่วนจ๋าหวานใส่กั๋น สัตย์ซื่อต่อกั๋น ฮิก็มาหาก็ได้ สร้างฐานะหลักฐานก็ร่ำรวยขึ้น กับแหมกู้ ยาโมกับมัลลิกาเนี่ย ผัวได้มาเมียเอาไปซื้อกิ๋นไปเล่นไปอย่างเหีย เมียก็บ่นับถือผัว ผัวก็บ่นับถือเมีย สุดท้ายมาก็เยียะ ฮิบ่มา ก๊าบ่ขึ้น เปรียบเทียบหื้อหันระหว่างสองกู้เนี่ย แก่กับรุ่นใหม่ เยาวชนลูกหลานเฮารุ่นใหม่นี่ โอ้ เขาบ่ใค่สน บ่ได้กึ๊ดได้ร่ำได้สร้างนะ มีก้ากามตัณหาอย่างเดียว ก็ฝากไว้เน่อลูกหลานตวย เมื่อสูเจ้าตังหลายจะมีครอบมีครัว จะกึ๊ดเอากั๋น เป๋นผัวเป๋นเมีย เป๋นกู้เป๋นกิม ก็วางแผนก๋านหื้อดี บ่ใจ้ว่าเอากั๋นด้วยกามตัณหา เอาคนนี้ละคนนี้ไปเปียคนนั้น ละเมียเปียจู๊ สลับกู้สลับกิมกั๋นไปเรื่อยๆ สุดท้าย เมื่อแก่ต๋นแก่ตั๋วมาจะฮู้สึก เปิ้นว่าเผื่อฮู้คิง น้ำปิงปอแห้ง เปิ้นส่งหื้อฮ่ำหื้อเฮียน แตนตี้จะฮ่ำจะเฮียนไปเซาะผัวเซาะเมียเหีย เอาปริญญาเป๋นแข้งเป๋นขามาฝากป้อฝากแม่เหีย อันนี้ใจ๊บ่ได้ เมื่อจะตกลงปลงใจ๋อยู่กับกั๋น จะเอากั๋น ใผก็ตึงบ่ห้าม เมื่อเถิงก๋าลเวลา ก็ต้องวางแผนก๋าน เปิ้นฮ้องว่าวางแผนครอบครัว เออ เฮาอยู่ตวยกั๋นละ แหมน้อยเฮาก็จะมีลูก เฮาจะเยียะจะใด ต้องเซาะสตางค์แป๋งบ้านแป๋งจอง มีลูกมีเต้าก็จะต้องเตรียมสตางค์หื้อลูกเต้า วางแผนไป บ่ใจ้ว่า เออ อยู่กั๋นไปเป๋นวัน เป๋นวัน เป๋นวัน คลักกักเก๊ก วันศุกร์มาหากั๋นเหีย เออ วันเสาร์วันติ๊ดอยู่ตวยกั๋น วันจันทร์ต่างคนต่างไป โอ้ ลำบากนักแก อันเนี้ยฝากไว้เน่อ อู้ไปเวลาก็ไปเรื่อยๆ เนาะ เหลือเวลาแถมบ่กี่วันแล้วเน่อ ก็จะหมดปี๋ละ แหมบ่กี่วัน ก็ในช่วงนี้ญาติโยมตังหลายเน่อ ข่าวตี้ก่ำลังฮิตก่ำลังท็อปต๋อนนี้ก็คือข่าวโรคโควิด ก่ำลังเริ่มมาระบาดแถม ก็ขอระมัดระวัง การ์ดอย่าตก อย่างเปิ้นว่า เตรียมพกเจล พกอะหยัง พกหน้ากากหยังไปตวยเน่อ เว้นทิ้งระยะห่าง จะไปอยู่ตี้หลาย ก็พยายามดูแลสุขภาพ ก็ญาติโยมถามว่า ตุ๊ลุง ละงานลอ จะมีอยู่ก่อ ก็ยังดำเนินก๋านเหมือนเดิม แต่จะเพิ่มมาตรการความเข้มในด้านก๋านสุขอนามัย ก็จะมีเจ้าหน้าตี้มาจ้วยดูแล ตะวาก็ประสานงานกั๋น วันนี้ก็จะประสานตาง อสม. หื้อเปิ้นได้มาตรวจตราดูก๋านคัดกรองเข้าร่วมงาน เพราะว่าเฮาได้เตรียมงานกั๋นมา 80-90% ละ แต่ก็คงจะลดกิจกรรมอย่างบางสิ่งบางอย่างลง เปื้อกระชับเวลาตวย แต่ว่าพิธีก๋านต่างๆ อย่างก๋านสวด อันนี้มันบ่ใจ้เป๋นสวดมนต์ข้ามปี๋ อันนี้เป๋นพิธีมหาพุทธาภิเษก ปลุกเสกวัตถุมงคล ตี้เปิ้นประกาศงดสวดมนต์ข้ามปี๋ แต่อันนี้เฮาบ่ได้สวดข้ามปี๋ แต่ก็เหมือนข้ามปี๋น่ะ พิธีก๋านต่างๆ ต๋อนนี้ยังคงเดิมอยู่ แต่ลดบางสิ่งบางอย่างลงไป เพราะนั้นก็แจ้งหื้อญาติโยมตังหลาย จ๋นกว่าหากว่านะ ถ้าเปิ้นประกาศอะหยัง ล็อกดาวน์ อันนั้นก็กฎหมายเนาะ เฮาฝืนบ่ได้ ก็ค่อยว่ากั๋น แต่ต๋อนนี้ยังคงเดิม มีก๋ำหนดก๋านเหมือนเดิม ก็แจ้งหื้อญาติโยมตังหลายเน่อ ใผจะมาร่วมบุญกุศลตวยก็ยังมาได้ แต่ต้องป้องกั๋นหน่อย ก็ในวันตี้ 30 เฮาจะแห่อังคาราธนาพระสารูปหลวงป้อพระสิงห์คำเข้าร่มอารามวัด 31 ก็จะมีพิธีพุทธาภิเษกสมโภชไป วันตี้ 1 ก็ยังคงเดิม คือสืบจะต๋าหื้อกับญาติโยมศรัทธาเป๋นสิริมงคลอยู่เน่อ ขอขอบคุณอนุโมทนาบุญกับทุกท่านตวย แล้วก็ขออนุโมทนาบุญขอบคุณเน่อ กับป้ออนันต์ แม่บัวซ้อน ทองศักดิ์ ได้นำจตุปัจจัยร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด ตะวาได้ฮับไว้เรียบร้อย แล้วก็มีแม่จันตา หินศีล ก็ร่วมทำบุญถวายผ้าป่า ถวายตานต้นทองหนึ่งต้น ขอบคุณอนุโมทนาบุญตวย แล้วก็ได้ฮับแจ้งจากญาติโยมตังหลาย ก็มีโยม ตะวานี้ไปเยี่ยมไปเยียนบ้านโยม หยังก็หา ลืมไปละ ขี้ลืมนะ แม่ขวัญเมือง แห่ล้อม ไปเยี่ยมไปเยียนบ้านแม่ขวัญเมือง แห่ล้อม ซึ่งโยมแม่ก็ได้ร่วมบุญกุศลมาหลายเตื้อ ก็บ่ได้ไปฮับ ตะวาก็ไปเยี่ยมไปเยียนไปแวะ โยมแม่ก็ได้ถวายมา ตั้งแต่ร่วมเป๋นเจ้าภาพผ้าป่ากฐิน เป๋นฮอมทองฮอมโกม ตะวานี้ก็ร่วมเป๋นเจ้าภาพต้นเงินแหมต้น ก็ขอขอบคุณเน่อ กับโยมแม่ขวัญเมือง แห่ล้อม มา ณ โอกาสนี้ตวย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงต๋อนนี้ก็เข้ามาได้เน่อ รายจื้อรายนามตุ๊เจ้าก็ประกาศไปวันก่อนนั้นก็เกือบจะครบจะได้หมดละ ขอบคุณอนุโมทนาบุญกับทุกท่านตวย ตี้ได้ร่วมโมทนาบุญ วันนี้ก็มีโยมแม่ทองอยู่ แซ่ตัน โยมแม่ยุพิน อำคด ขอบคุณกับโยมสมศักดิ์ โยมสิริพันธ์ กำจัด ป้อประพันธ์ แม่อำภา ทาอุโมงค์ ป้อทา แม่ขา อุปนม แล้วก็มีป้อหลวงถวิล หรือว่าป้อหลวงก้อน แม่ผ่องพันธ์ สักกะโต โยมแหลมใจ โยมวรเมธ อินตะอาจ นิเทพเสด็จ ดอยสะเก็ด โยมแม่จันเพ็ญ คำโพธา ก็ร่วมโมทนาบุญมา วันนั้นก็ขอบคุณเน่อ กับโยมแม่ยอดเรือนช่างขาย โยมแม่สุวรส ใจโต ป้ออรุณ แม่สุวรส ใจโต แม่ครูเหรียญทอง จันที ตวย ได้มาร่วมโมทนาบุญ ก็ขอบคุณอนุโมทนาเน่อ โอ้ ใผเข้ามาเดี๋ยวก่อนเด้อ อ้าว เจริญปอน ป้อบุญธรรม ครับ ครับ ท่านพระครู เออ เอ้า ว่าจาใดเจ๊าวันนี้ เฮาฟังเตศน์โยยามโมงก็เข้าใจ๋ดีเนาะ มันตึงเป๋นไปตึงได้อะเนาะ เออ นั่นน่ะ เปิ้นเปรียบเทียบหื้อหันเนาะ ระหว่างผัว ครับ เมีย สองกู้บ่ได้ มันถ้า 10 กู้ 20 กู้อะ แม่นเนาะ เออ ดี เอาไปปฏิบัติ สอนลูกสอนหลาน ครับ ครับ สาธุ ขอบคุณนะป้อเน่อ ครับผม เจริญพร กราบไหว้สาครับ สาธุ ขอบคุณครับโยมป้อบุญธรรม เวียงป่าเป้า อันนี้ก็เป๋นสายบุญตางเวียงป่าเป้า โอ้ ปี้น้องตางเวียงป่าเป้าก็หลายท่านหลายคนเน่อ ได้ร่วมบุญกุศลผ่านมาตางป้อบุญธรรม ตางลูกสาวป้อบุญธรรม เปิ้นก็แจ้งมาในไลน์ ตุ๊ลุงก็เอามาจดในไลน์หมายเอาจื้อไว้ ขอบคุณเน่อ หลายท่านหลายคน สายตางเวียงป่าเป้านี่ก็ยังหนาแน่นอยู่ อ้าว ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ 081-783-6540 ป้อหนานประเสริฐว่าจาใดจากเมืองน่าน เออ เออ ว่าจาใด เออ สาธุ ขอบคุณ เออ อนุโมทนาเน่อ เออ สาธุ สาธุ อนุโมทนา อ้าว สาธุ อนุโมทนาป้อหนานประเสริฐจากนาน้อย อ้าว แม่ครูเหรียญทอง เจ้า มีอันสายบุญของแม่ครูนะคะ เออ ไอ้ ใผ แม่จันวัน แม่จันวัน โชคตาเรือน เอาเข้ามาทัด อะหยัง แม่ นามสกุลอะหยัง โชคตาเรือน แม่จัน โชคตาเรือน จันวันเจ้า จันแล้วก็วัน แหมกำ วันจันทร์ ไปก็ จันทร์ จันวันเจ้า จื้อจันวันเจ้า เจ้า เออ โชคหยังก่อ โชคตาเรือน โชคตาเรือน แม่คือ เจ้า ขอเป๋นเจ้าภาพรับเงิน 300 นะเจ้า สาธุ อนุโมทนา เจ้า เดี๋ยวก็ไปวันตี้ 1 เนาะ เออ เจริญปอน เจ้า สาธุเจ้า เจริญปอน เจริญปอน ฟังอยู่เน่อ ฟังอยู่เน่อ อยู่นาน้อย เออ สาธุ อนุโมทนาเน่อ เจ้า เออ ฟังอยู่เน่อ ฟังอยู่เน่อ จากนาน้อย สาธุ เตี้ยกั๋นเนาะ ก็เปิ้นฮู้นะ ฟังอยู่เน่อ ฟังเน่อ เปิ้นรายงานตั๋ว จากนาน้อย วัดน่าน ขอบคุณ อนุโมทนาเน่อ สาธุ อนุโมทนากับโยมแม่จันวัน โชค เนี่ย โชคตาเรือน แม่คือเน่อ สายบุญของแม่ครูจัน เหรียญทอง ร่วมโมทนา หนึ่งต้น 300 บาท เจริญปอน กราบไหว้สาครับตุ๊ลุง เออ ว่า เออ สาธุ คนพิการตางสายตาว่าจาใด เสียดายแต๊ บ่ได้ไปร่วมงานบุญกับตุ๊ลุงแต๊ เออ ไม่เป็นไร ไม่ได้มาก็ไม่เป็นไร แล้วแต่บุญ ถ้ามีบุญมันก็ได้มา ถ้าไม่มีบุญ ปะกั๋นมันก็บ่ได้ปะ ขอร่วมอนุโมทนากับป้ออุ๊ยแม่อุ๊ยกับอันศรัทธาญาติโยมเปิ้นตวยเน่อ ตุ๊ลุงเน่อ เออ สาธุ อนุโมทนาบุญเน่อ ครับ กราบไหว้สาครับตุ๊ลุง สาธุ อันนี้ก็เป๋นผู้พิการตางสายตา จากตาง เนี่ย จอมตองตางฮอด แล้วก็อนุโมทนาเน่อ กับอาเบียว เปิ้นก็ผู้พิการตางสายตา เป๋นหยังเน่อ บ่ได้ทำบุญเป๋นสตางค์ ก็โมทนาสาธุบุญตวยกั๋นเน่อ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า โอ้ วันนี้เย็นเนาะ อย่าตึงเย็นตึงหนาว ระวังสุขภาพพ่องเน่อ เจ้า เอ้า เจริญปอน สาธุ เจ้า โยมแม่สุพัฒน์ เอี่ยมเจริญ เอ้า เด็กหญิงปราณีว่า เจ้า ต้านจดละกาตะวาเจ้า โอ้ จดไปเต๋มปากกระตือนหั้นน่ะ กองทอง กองเงิน กองทอง กอง ฟังก่อน เด็กหญิงปราณี พยัคฆ์ไคหพล บ้านหนองแต้น อำเภอสันป่าตอง จังหวัดเชียงใหม่ เป๋นเจ้าภาพต้นเงินหนึ่งต้น ต้นทองหนึ่งต้น ต้นเพชรหนึ่งต้น สังฆทานหนึ่งต้น รวมเป๋นเงิน 100,000 บาท โอ้ ใค่หัวว่ะ นั้นเดี๋ยวเจ้า ว่าเล่นบ่ได้ ว่าเล่นบ่ได้ ฮะ เออ สีนั้นเปิ้นทาไปแล้ว แล้วอันนี้เปิ้นประกาศก้าน้ำได้ สีนั้นปิดงบไปละ เออ ครบชุดมันน่ะเจ้า เออ ได้ เอาไปถวายเนี่ย สาธุ สีอีกสองกระป๋อง 10,000 บาท อ๋อ ฮอมไว้แล้ว เออ เออ ฮอมก่อนนั้นน่ะ เออ สาธุ สาธุ จดไว้หมดแล้วแม่ เจ้า ก็ว่าอย่างนี้ บอกประกาศนะว่า เออ จะไปวันตี้ 1 นะเจ้า เออ สาธุ อนุโมทนา ประกาศนัก พอ ดีจะไป เออ แห่ผ้าซอย เออ เออ มาเลย ว่างก็มาเลย เจ้า สาธุ เอาลูกบ่าวมา สาธุ เจ้า สาธุ เจ้า สาธุเจ้า โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง เสือใต้ เป๋นเจ้าภาพ ต้นเงิน ต้นทอง ต้นเพชร สังฆตาน สี แต่วันนั้นก็เอาของกิ๋นมาส่ง วันก่อนก็เอามาส่ง ขอบคุณ อนุโมทนาบุญเด้อ เอา ใผจะอู้ตวยเข้ามา 081-783-6540 อ๋อ จดตันกับบ่ตัน บอกเดิบเดย เดิบเดยนี่นะ ตุ๊ลุงบอกเว้ยอะ จดบ่ตันอะ อ่ะ บอกจ๊าๆ ละ เอา จะใจ๊เวลาเหลือแถมประมาณ 2 นาทีจะหมดแล้ว เข้ามา ใผจะอู้ตวย ตังน่านมาแล้ว เวียงป่าเป้ามาแล้ว ตังใต้ตะกี้เป๋นผู้พิการตางสายตา โซนตังใต้ แล้วก็เสือใต้ เด็กหญิงปราณี พยัคฆไคหพล ก็เข้ามาแล้ว ขอบคุณแหมกำเน่อ กับโยมแม่ขวัญเมืองแห่ล้อม แต่ว่าได้ร่วมโมทนาสาธุบุญมาเน่อ ขอขอบคุณกับโยมแม่แหมกำ หลายเตื้อ เปิ้นฮอม ฮอม ฮอม แต่โยมแม่เปิ้นก็จ๋ำเนาะ จด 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 จดไว้ รวมเป๋นเต้าใด ก็ได้ร่วมโมทนาบุญมา ขอบคุณอนุโมทนา มีแล้วกา ดักปิ้งวินบอยนี่ มีอยู่ก่อ วันนี้วันปุ๊ดนะ ความจริงเหนื่อยเพลีย ก็จะได้ เออ ลาบ่ได้ ลาบ่ได้วันปุ๊ด ก็ต้องฟั่ง ลุกมาสรงน้ำสรงท่า ทำกิจวัตรปะ เอา เด็กหญิงบัวคำ กัมปูคา ว่าจะใด โอ้ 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 เอา ว่าใด โอ้ ขอฮ้อมมาหยัง มันกาสีวันตี้ 1 น่ะ มัน แม่ไปฟังวิทยุกะสื่อสารกั๋นบ่ฮู้เรื่องอะแม่เหยจ้า แม่ไปฟัง โด เออ ก็เดี๋ยวก็อู้หลังไมค์เนาะแม่บัวคำเนาะ อันกว่าจะไปสื่อกั๋นไป อ้าว แม่ไข่แก้วว่าไง ไหว้สาเจ้า เออ โอ้ ท่านพระครูนี่อู้ตลกดีเนาะ คลายเครียดดี คนเฒ่าบ่เครียดกั๋น เออ จะไปเครียดมันแม่ มันต้องเครียด สบาย สบาย สไตล์ตุ๊ลุงในวัง ตุ๊ลุงตึงอู้อย่างเงี้ยเหรอ เดี๋ยวนี้โควิด เดี๋ยวโควิด ว่าโควิดรอบสองมาแล้วนะ จะมาเต๊อะ ปล่อยมันมา คะแนนสตางค์จะไปวิทย์เต๊อะ เออ สร้างวิทย์เดือดร้อนเนาะ เออ ยุ่งเนาะ เออ เตื้อละก็ต้มมาม่ากิ๋น เอา มีหยังวันนี้ว่าใด เป๋นห่วงนะเจ้า เออ สาธุ กาดจะตกนะเจ้า เออ ห่วงนะเจ้า สาธุ ขอบคุณ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญปอน กาดอย่าตก อนุโมทนา โยมแม่บัวคำ กัมปูคา เดี๋ยวแม่ก็อู้หลังไมค์เอาเน่อ เดี๋ยวถ้าจบรายการแล้วแม่จะหยังก็โทรเข้ามาหลังไมค์ก็ได้เน่อ ตี้สำคัญจะไปฟังจากวิทยุเน่อ ฟังจากโทรศัพท์ อันเฮาอู้ไปได้ยินเสียงตั๋วเก่าออกวิทยุมาเยือก เยือก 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 กว่าแม่จะตอบมา มันจ๊า ทุกท่านเลย ถ้าจะอะโหลเข้ามาก็อู้ตางโทรศัพท์ เอา 081-783-6540 6 โมง 59 นาทีละ เหลือ 1 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ โอ้ วันนี้อ้ายเบี้ยวจะมาปิดท้ายรายการ เจริญปอนพี่เบี้ยวคนหล่อ ฟังอยู่เน่อ สาธุ วันนี้ไม่ได้ไป วันนี้ฟังอยู่ที่บ้าน อ๋อ อนุโมทนา เป็นกำลังใจให้ตุ๊ลุงนักๆ เลยครับ สาธุ 100% เลยครับ สาธุ อนุโมทนา เจริญปอน เอาละเนาะ อ้ายเบี้ยว กู้เตื้ออ้ายเบี้ยวมาเป๋นแชมป์ วันนี้อ้ายเบี้ยวมาปิด วันนี้เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเน่อ กราบขอบพระคุณต้านผู้อำนวยการทั้งคลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นจริยธรรมทุกคลื่นทุกสถานี ตลอดจ๋นสาธุชนญาติโยม แฟนรายก๋าน เอฟซี ทุกท่านเน่อ ตี้ได้ฟังรายก๋านวันนี้ วันนี้เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ